প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমরা আমন্ত্রণ জানাচ্ছি আজকে আমাদের এই লাইভ দেখার জন্য। আমরা এখন যেখানে আছি, সিলেটের ঐতিহ্যবাহী গোয়ালাবাজার। আমরা জানি যে প্রতি বছর যখন কুরবানির ঈদ চলে আসে, তখন আমাদের মনের মধ্যে আসলে গরু নিয়ে অনেক জানার অজানার অনেক কিছু থাকে। অজানা তথ্যগুলো আমরা তুলে দিতে চাই। আজকে যেখানে আছি, সিলেটের গোয়ালাবাজার গরুর বাজার। আমরা আজকে এখান থেকে দেখছি বিশাল গরু রয়েছে, কিন্তু ক্রেতা কম, কিন্তু বিক্রেতা বেশি। আমরা এখান থেকে আজকে ক্রেতা এবং বিক্রেতার সঙ্গে কথা বলে আজকের অবস্থান এবং পরিস্থিতি কি, সে বিষয়ের উপরে আপনাদের সামনে একটি ভিডিও তৈরি করছি। আসুন, আমরা এখন এদিকে একটু যাই। প্রিয় ভিউয়ার্স, আপনারা যারা আছেন অবশ্যই শেয়ার করবেন, সাথে থাকুন। এবং আমরা আজকে গরু যারা নিয়ে আসছেন তাদের সাথে আমরা একটু কথা বলবো। সুমন আহমেদ, হ্যালো। সাগর ভাই, how are you? কেমন আছেন? আমরা ঐতিহ্যবাহী গোয়ালা বাজার, আপনারা অনেকে চেয়েছিলেন যে গোয়ালা বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরার জন্য আমরা আজকে আছি ঐতিহ্যবাহী গোয়ালা বাজারে। চাচা, কিতা গরু নি আপনার? দেখাত আইছইন নি? দেখাত না বেচাত? না কিনাত? দাম কিলা এখন? সিট বেশি নি? আমরা এখন যেখানে আছি, গোয়ালা বাজার, গরুর বাজারে আছি। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আপনারা সাথে থাকুন এবং ভিডিওটি উপভোগ করুন। অনেক গরু রয়েছে, ক্রেতা বিক্রেতাও রয়েছেন। আমরা তাদের সাথে কিছু কথা বলবো। কথা বলে আমরা জানতে পারবো যে আজকের গরুর দাম এবং কুরবানি কি পরিমাণ। চাচা, বাড়ি কোন জাগাত বা? গরু কিনাত আইছইন নি? না, এমনি দেখতে পাচ্ছি। কিতা অবস্থা বাজার? অবস্থা ঠিক আছে, ভালো আছে। গরু ভালা আছে, দাম দরর অবস্থা কিতা? দাম তো আজ কম বেশি আছে। বেশি নি না কম? দাম বেশি, দাম বেশি। দামও বেশি, কমও আছে। দাম বেশি। কম, বেচাকিনি কম। গরুর দাম বেশি। দাম বেশি। এবার কুরবানি কত শতাংশ মানষে দিতা পারইন শতকরা? ধারণা করা যায়। 75-80% মানষে দিতা। 75-80%। ইলা মানষে দিলে ই গরুয়ে কাবার অইবো নি, দেশর গরুয়ে? আমরা তো আবার মোটামুটি অই যায়। অই যাইবো নি? কারণ তো আর তিন বাজার রইছে। তিন বাজার। তিন বাজার রইছে। এই হিসাবে বুঝা যায়, কাবার অই যাইবো। এই গোয়ালা বাজার কিবারে কিবারে হয়? রবিবার, বুধবার। রবি আর বুধবারে হয়। যাই হোক, ঐতিহ্যবাহী গোয়ালা বাজার আমরা আছি। এই গোয়ালা বাজারের আমরা আজকে যে গরুগুলো দেখাচ্ছি, সব গরুগুলো কিন্তু দেশি গরু। এবং আমরা এখান থেকে আপনাদেরকে চেষ্টা করছি এই দেশি গরুর দাম এবং অবস্থান কি। আপনারা দেখেন যে এখানে বাজার রয়েছে সিলেটের উসমানীনগর গোয়ালা বাজারে। আমরা এখান থেকে আপনাদেরকে যারা বিক্রেতা আছেন, গরুর দাম কেমন, বেশি না কম, আমরা আছি লাইনে। চাচা, আপনার গরু? কিতা অবস্থা বাজারর? না, বাজারর অবস্থা ভালা না। দাম নিচেদি মারে নি? মানে লওয়া থাকি আরো নিচে মারে নি? কতদিন আগে? না, লইছি গেছে শুক্রবারে। তাইলে এখন লামি গেছে দাম? দাম তো কমে দাম ওরা। এগু কত দাম হয় এখন আপনার? দাম হয় 42-40। 42-40। লওয়া তো আপনার আরো বেশি। আরো বেশি। যাই হোক, আমরা বুঝতাম পারলাম যে গরুর দাম এখন কম। আমরা আশা করমু, জোয়াদ আহমেদ ভাই, কাজির বাজার কোন দিন? কাজির বাজার শুক্রবারে। ফানি আহমদ ভাই, আপনারা যারা আছইন, মানিক ভাই সহ শেয়ার করুক্কা। তাইলে বুঝতাম পারলাম আমরা গরুর দাম কম, মানে নিচেদি মারে। চাচার গরু ওটা নি? দাম অইছে নি? কত অইছে? আর আপনার দাম কত? আপনে কত বেচতা? 25, 20 হাজার দাম অইছে না নি গাই গরু ইটা? যাই হোক, আপনারা দেখউক্কা যে গোয়ালা বাজারর অবস্থা এবং পরিস্থিতি। লায়েক আহমদ ভাই বালা নি? হ্যাঁ, বালা আছি। ফোন ভাই কাজী বাজার, হ্যাঁ। সিটে কিতা রেট বেশি নি? আমি ভাই কেমন আছেন? আমার বাড়ি তাজপুর। হ্যাঁ, তাজপুর থাকলে আইউক্কা, গোয়ালা বাজার একটু দেখিয়া যাও আমরারে। আমরা তাজপুর আইমু, তাজপুর অবশ্য একটা ভিডিও বানাইমু। চাচা, বাড়ি কোন জাগাত বা? বাইরা। বাইরা, ও খান্দাত নি? জি না, দূরই আছে। দূরই আছে। গরুর আজকে বাজারর অবস্থা কিতা? বালা নাই। দাম কম নি? দাম কম। কাস্টমারও কম না কিতা? কাস্টমারও কম, লাগে তো দাম কম। দাম কম। বেচিছইন নি একটা না? ইটা দাম দর অইছে নিচেদি অর মনে কয় না কিতা? এগু কয় মন অইবো? 2.5 মন অইবো নি? বেশি। বেশি অইবো। কত দাম অইছে ইটা? 57 ধরো। 57 ধরয়। আর আপনে বেচতা কত? মোট 60-র কান্দা আছে। 60-র তে 57, 58, 59, 60, 3000 টেকা বাকি আছে। মানে বাজার লামাইল করি 3000 না আরো বেশি কইলা নে? না, বেশি নাই, এর বেশি বিকতো নায় গরু। বিকতো নায় নি? তবে কথা অইলো গিয়া, মনে করলো গিয়া, 57ত লাভও নাই, লসও নাই কোনটা। মানে মাঝেদি? জি, জি, জি। কুনু সুরত থাকি? বুঝিল। যাই হোক, আমরা দেখিয়ার ইবার যারা গরু ব্যবসায়ী আছইন, তারাও একটু চিন্তাত আছইন এবং যারা কিনবা, তারাও চিন্তাত আছইন। তারা মনে কররা যে আরো যদি একবারে বাজারটা লামি যায়, তে মনে করো 1 লাখ টেকার গরু 30,000 টেকা দিতে পারলে ইবার এক লাভ করলাম। এর লাগি এরাও, ভাই সাব, কিতা দেখাত না কিনাত? কিনাত। কিনছইন নি গরু? না, কিনছি না, দেখরাম। কিতা বুঝইন, দামর অবস্থা কিতা বুঝইন? দাম বর্তমানে রিজনেবল আছে। মানে কন্ট্রোলর ভিতরে? জি, বর্তমানে রিজনেবল আছে দাম। আছে। কিনিলিবা নি আশা করছইন না আরো অপেক্ষা করতা? ইনশাআল্লাহ, আরো দুই এক দিনর ভিতরে কিনিলিমু। আজকে কিনার আশা নাই? জি না। মানে আপনে চাইরা আরো কমুক? আরো, জি, জি। পরে যদি বাড়ি যায়? বাড়লে আর কিতা করবো? পস্তাইতে পস্তাইতে আর ঘুম অইতো না। জি, জি। চাচা, কিতা বা, গরু কিনাত নি? কিতা বুঝইন বাজারর অবস্থা? মোটামুটি। মোটামুটি, খুব ভালা। সস্তা আছে না নি? সস্তা তাইলে তো লইলতা বেজান। মা গরু তো বিকের না। নি গরু? বেচা কিনা কম। কম। ইটা কিতার লাগি বেচা কিনা কম? গরু মাজন হলে গরু দাম করে বেশি। আর তারা হামারা কিচ্ছু পাইবা। আর যেরা লইতা এরা চাইরা যে একবারে সস্তা পাইলে। একবারে সময়। একবারে সস্তা পাইলে বাঁচি গেলাম। আচ্ছা। তে ঈদর ভিতরে আর আনলাম না, ও টেকা দি ঈদ বিদ করিলাম। করিলাম মানে। তো যাই হোক, কিন্তু ক্রেতা এবং বিক্রেতা, বেচরা এবং কাস্টমারর লগে একটা ধাক্কা ধাক্কি চলের। যে এখন তো এটা ফাইনাল খেলা চলের না, মানে ফাইনাল অইছে না, সেমিফাইনাল চলের। ফাইনাল তো অইবো ঈদর আগর দিন রাইত। ও সেমিফাইনালও শর্ট চলের, যে দেখি কে কারে টকতাম পারি। আচ্ছা, আমরা দেখি সেমিফাইনালও কেমনে কিতা অয়। যাই হোক, ইটা আসলে এত গ্রাম অঞ্চলর গরু না নি? লোকাল গরু। বেচানি না লোকাল? নিজে মালিক? আচ্ছা, ঘরর গরু। দাম অইছে নি? কত অইছে? না, কইয়া লাভ নাই, কইতে অইবা। না কইলে আমরা বুঝতে পারতাম না। হয়। এখন ইটা বেচতা নি? দাম, আপনার দাম কত? না, আপনার না, আপনার না, গরুর দাম, গরুর দাম। জি, ওই যে ভুল অয় না, মানুষর তো ভুল অইতে পারে। ও, গরুর দাম কত? গরুর লগে মানুষে বিকবো। না, না, মানুষ অইলে ফাতিসে বিকবো কিলা ভাই? হয়। 60 নি ওটা? ঠিক আছে, 60 অইলে বেশি চাইলিছো আগে। কয় মন অইবো? 2 মন অইযিবো নি? হ্যাঁ? 1.5 মন। যাই হোক, গরুর বাজার এখন লামাইল নি? বাজার এখন লামাইল, তবে খেলা এখন শুরু অইছে। খেলা শুরু অইছে, ইনো খেলার দুই টিম আছইন, এক টিম অইলা কি বেচরা, এক টিম অইলা লউরা। এখন কে কারে আরাইতা, ও পজিশন আছে নাকি? লউরা এরা কইরা যে যদি আর একটু লামাইতাম পারি ঠেলাই ধাক্কাইয়া। আর হেরা কইরা আমরাও ছাড়াত নায়, আমরাও আছি। দৌড়িয়া শেষ রাইত পর্যন্ত দেখমু ফাইনাল শট কিতা অয়। এখন কুনটা কইরা নি চাচা আমারে? কেনে রে পুত, কিতা কইরা? বড় গরুত যাইতাম, বড় গরুত যাইতাম নি? চাচা বেজার অই গেছইন। ও যে ফাইনাল খেলাত চাচা আরি দিছইন মনে অয়, দাম মনে অয় কম অয়। হ্যাঁ? ঠকাইলিমু। যাই হোক, চাচা ঠকা খাইতা নায়, চাচা ঠকা খাইতা নায়, চিন্তা করিও না। যাই হোক, আমরা আছি ঐতিহ্যবাহী গোয়ালা বাজার, আপনারা দেখরা, প্রবাসী ভাই বন্ধু যারা আছইন একটু শেয়ার করবা এবং লগে থাকবা। আমরা দেখি আজকে এইদিকে গরু বেশি কিন্তু কাস্টমার কম, না নি? কাস্টমার কম। গোয়ালা বাজার তো আতঙ্ক লাগি বা করোনার লাগি মানুষ একটু আতঙ্ক আছে, মানুষে আর না। ঠিক আছে, মানে, সিলেটের ম্যাগাজিন, ইউটিউবও। আমরা দেখি একটু দেখার চেষ্টা করি। আর চাচা বাদাম, চাচা, ভালা? কেমন চলের? চলে ভালা। ইটা খাইলে কিতা অয়? খাইলে কওতে কুনটা, চাবানি, কামড়ানি, বিষ বেদনা, এটা এটা কমবো, তা না কইলে তো অইতো নায়। আপনি যেটা কইছেন, ঠিক আছে। আপনে তো কইতে অইবো, কিতা বেটা, তাইন কইতা না নি? মাই গো, মাই গো, চাচা খুশি। ও, এটা কইয়া বেশি অই গেছে, বিকবো বেশি। অনেক সুন্দর সুন্দর গরু উঠছে, তবে গরুগুলো ছোট আগে। বড় মাপর গরু কম, না নি? ইটা গ্রাম অঞ্চলর গরু। সালখাই বাজারে যাইবানি ভাই? সালখাই বাজার কবে আমারে জানাইন জানু, চেষ্টা করমু যাওয়ার লাগি। ও দেখউক্কা, আসলে বাজারো বিক্রেতা অকল কম, মানে যারা বেচরা এরা বেশি, আর কিনরা অকল কম। গরু খুব বেশি উঠছে, কিন্তু মানুষ কম কিতার লাগি বুঝিয়ার না। মনে কয় কেউ কেউ আইছইন দেখাত, আর কেউ কেউ আইছইন কিনাত। লকডাউনও করে, হ্যাঁ? আমরা, ও চাচা, বালা নি রবো? কিলা রে পুত বালা, দাম বেশি না কম গরুর? দাম তো বেশিও নাই, কমও নাই। কমও নাই নি? বেচা কিনা নাই। ও ভাইরে কউক্কা। কত বেচতা? একদম কত? একবারে 50-এ। একবারে 50-এ। একবারে 50-এ বেচতা, এখন আপনে আর কইতা নি দামু? একদম আপনে কওয়া যায় না। না, তারপরে রেট এটা কইলা, আপনার আইডিয়া কত? আইডিয়া কইলেন, আমরা শুনিলেই। আপনার 35,000। 35,000। 35 শুনেও আগের নাকি এটা? মাইন্ড করি দিছে। উঠি যার। যাও কিতা, এটা কতখান অইবো? ওজন কতখান অইবো? 2 মণ অইতো না মনে হয়। একটু কম অইবো। আচ্ছা, যাই হোক, এখন বাজার কিলা? মানে বাজার লামাইল নি? আপনার এটা কিনা না ঘরর গরু? কিনা, কিনা। আপনে যে দামে লইছিলা, এতে খবরে দি মারে না উপরে দি মারে? খবরে দি মারে। কতদিন আগে কিনছিলা? হ্যাঁ? 15 দিন আগে। তে তো বাজার ডাউন অইছে। যাই হোক, এখন কিতা চিন্তা? বেশি চিন্তাত আছইন নি না কিতা? না বাজার উঠবো বুঝইন? না, না, ভিতরে কত 56 মারে না 58 মারে এখন? 56 মারে। হয়, কত মানষে, কত পাইকার অকলে কইরা বউ ফালাইয়া যাইবো গি বুলে ইবার। বউয়ে বুলে না করছে, করোনার মাঝে গরু কিনিও না, লস খাইবা। আর এখন বাজারো দেখা যায় আছাউ দাম নিচে দি। এইলা কোনো ডর আছে নি, চাচি ফালাইয়া যাওয়ার? আচ্ছা, তে চাচি বালা পাইছো? না, চাচি বালা পাইছো, হ্যাঁ? বুড়া অইলেও তেজ থাকে, কিন্তু চাচি বালা পাইছইন। আই গো, ও দেখছো নি, আপনে বুড়া অইলে কিতা হুনো? কিতা কইছো চাচা? জোয়ানর জোয়ান কি আর বুড়ার এর দাম কি? বুঝছো নি এবলা ঘটনা? হ্যাঁ, বড় গরু দাম জিকাইকা, বড় আমরা পাইরাম না, বড় পাইলে জিকাইমু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। না, চাচারে চাউকা, আমার মাথায়। চাচা উঠতা না, এমনে কোন কোন গরু আপনার? আমার দুইটা। লোয়া নি না ঘরর? লোয়া, লোয়া এটা। লোয়া গরু অইলে এটা তো বাংলাদেশি না নি? হ্যাঁ, বাংলাদেশি। ইন্ডিয়া এটা মরিয়া গাছ খাইবো আমরা। মরিয়া গাছ। হ্যাঁ, ইন্ডিয়া বাংলা আছে। দাম কিলা? গরুর দামর অবস্থা কিতা? দাম তো বালা না, 60,000 দাম গরু এটা গোটা। গোটা? করে দি মারেন নি? সামনে দিকে কিতা আশা আছে? আর তো দুই তিন বাজার আছে। সরকারে দিলাইতে গাছনি আমরা। হ্যাঁ, জানি। যে, এই যে ইন্ডিয়ান গরু আনলে। না, কুরবানি কত শতাংশ মাইনষে দিব? দিলে বাড়তো না নি? অর্ধেকও দিত না, যে বাড়তে না। অর্ধেক হইতো না। ইন্ডিয়া দেন, কারণ আমরা আবেদন হইলে ইন্ডিয়া ওটা আইতো না। আমরা আবেদন হইলো। আইলে আমরা ব্যবহারই শেষ। না, ইয়াও তো লস। না, ইয়া তো লস। ইলা তো অন্য অন্য রোজাত তো ইলা গরু থাকে না নি বা ইন্ডিয়ান গরু, গরু সহ। কত গরু থাকে? হ্যাঁ? দেশর গরু চালাই যার না, না, ইয়াও তো লস আছে। লস আছে, আর আইতে উপায় নাই। আইলে তো আসি, আসি কোন বেত বেত হয়ে যাবে। আমরা বিটা চালাবো আমরা। ও, বিটা বেচলে তো ফুরুতান লিয়া থাকবা। ও, এন কইরা বাস দেওয়া লাগবো তোমারে। হাসানি বাস দিতানি। যাই হোক, বাস দিয়া লাভ নাই, এমনেও বাস খাইরা তারা, আর বাস দিয়া কিতা করতা? এমনেও বাস খাইরা লসে দি মাররা, করে দি। ভাই, কিতা লওয়াত না দেখাত? লইতাম আইছি। দামও হইছে নি? দাম করলাম। হইছে নি? একটা দুইটা? হ্যাঁ? না, এখন, না, এখন হইলো কি, এখন হইলো শুরু হইছে, এখন সেমিফাইনাল গেছে, ফাইনাল গেলে তো বুঝা যাইব। পাইকার অকলে ওই সব বিপদ যে আর তো টাইম নাই। হয়, ফাইনাল শটো যে গরু বা বাস যার হামাইবো, হামাইবো, যার বারইবার বারইবো। চাচা কিতা বা? ঠান্ডা আছে নি বাড়ি? বাড়ি কোনানো? হিসাব কোন? গরুর বাজার কিতা কউক্কা চাই অখন? গরম নি বাজার? ও কইছে চাচা, হাছা কথা, বাজার বুলে গরম। চাচা দেখি নিরাই, বাজার বুলে গরম। দিয়া, বেটা দেখি নিরাই, বাজার বুলে গরম। যাই হোক, আমরা আছি গোয়ালা বাজার, আপনারা দেখউক্কা, ঐতিহ্যবাহী গোয়ালা বাজারর গরুর বাজারর অবস্থা এবং পরিস্থিতি নিয়া আমরা আজকে, হ্যাঁ? কিতা বা আছে? কোনটা কইতে আনিবা? না, আমরা তো বাজার হাটে বেচা কিনা কম। গরু আপনার বেচাত আইছইন নি? কটা লই আইছইন? ও তো না, দুইটা লই আইছি। দুইটা নি? বড় আছে নি? বড় বড়। ও মাথাত নি? প্রচুর গরু, কিন্তু কাস্টমার কম। কাস্টমার নাই, এরা মনে হয় কেউ দেখাত আইছইন আর কেউ গরুর লগে দুইজন তিনজন করি আইছইন। এরাও অইবা দর্শক। ভাই, ভালা আছইন নি? বাজারর অবস্থা কিতা দেখছইন নি? আগে ঢুকছি ভাই, এখন দেখি তো অবস্থা কিতা। আইলাম, ও ভাই, আইরাম। এখনো বুঝতে পারছইন না? না, এখনো গেছি না। পেটো ভুক বেশি, তারার তো পেটো ভুক বেশি। তারা গরু তো বাক্কা দূরতাই লই আইছইন, বেচতা পাররা না, এখন হস্তা কিনিলতা পারবা, কিনিলতাও আজকে। সিটও লাইন লইরা না, 70%, লাখ 7,000, অত টাকা সিট দিয়া তো। টাকা দিয়ে সিট দিয়া সিটর রেট বেশি। অন্য অন্য বাজারে 500 টাকা সিট, একটা গরুর মাথা পিছে। মানে গরু পিছে নি? মাথা পিছে 1,000, 500। তো জগন্নাথপুর বাজারও 1,000। হাজার। 1 লাখ টাকা গরু কিনলে 1,000। রসুলগঞ্জ। রসুলগঞ্জ 1,000। রসুলগঞ্জ কিবারে কিবারে হয়? শুক্রবারে। সোমবার। সোমবারেও অয়নি? সোমবারে ছোট বাজার হয়। আচ্ছা, শুক্রবারে বড়টা। এ তো সিটর লাগি একটু সমস্যা। সিটর সমস্যাটা বেশি। এগু সব সময় নি, সব সময়? সব সময় সিটর লাগি সমস্যা। এ তো বাজারে মাইর খারও সিটর লাগি। আগে আছিল 40 টাকা। আপনার কোন কোন গরু? আগে 40 টাকা। হয়, সিটর রেট বেশি? 70 টাকা হাজার আছে। হাজারো। কাস্টমারে গরু কিনে না, গাঁওত গরু। 1000 করি সিট লাগাই দিতে গরু ঘুরিয়া বিকলো নি। বুঝছি, আবার মানে ফিস লাগাইলে। বুঝছি, ওবাদি একটু অই যায়। ইটা কার গরু, ভাইসাবর নি? ইটা তো বিশাল। কাস্টমার নাই নি? এগু বয়স কত দিন অইছে ইটার? 3.5 বছর অইছে, তে বেশি অইছে না। নিজর ঘরর গরু না? মাতে নি ইটা, মাতে? মাতে নি? মাতে না নি? এর লাগি কুনতা কইতো পারে না যে 3টা বছর পাল্লায় আমারে বেচিও না, বেচিও না, না কইলেও নে। এগু কয় দাঁতো, গরু কয় দাঁতো? চাইর দাঁতো নি, দাঁতো ভালা আছে। দামও অইছে নি ভাই? কত দাম অইছে? 85 দাম অইছে। আপনে বেচতা কত? 1 লাখ। গরু তো সুন্দর আছে, 5 মন অইযিবো নি? 5 মন অইযিবো। 1 লাখ 20 হাজার আইও। না, গরু সুন্দর আছে, ইটা 1 লাখর গরু আছে। ঠিক আছে, তে গরু বাজার লামাইল করি মনে হয় আপনে ই টার্গেট নিছইন কি যে 80 দাম অর না নি? 85 দাম অইছে। যাই হোক, অনেক বড় গরু, ইটা 5 মন অইবো। আমার গেছে লাগের যে 5 মন যদি না অয়, কিছু কম অইতো পারে, কিন্তু 5 মন অইযিবো। ভাইসাব, গরু দেখছইন নি? দাম দর অইছে নি না কিতা? চলের নি? আসলে খুবই সুন্দর গরু। কোন গাঁওর ইটা? খরমশি। গোয়ালা বাজারর অবস্থা কিতা বুঝইন? আগামীতে অইবো নি বাজার? আরো বড় অইবো নি না অলাউ থাকবো? গরু উঠবো, আরো বেশি গরু উঠবো। মানুষ অইবা নি, খালি গরু উঠলে তো অইতো নায়। অইবো। লাস্ট গরু তো মানে মানষে কিনে লাস্টর দুই বাজার। লাস্টর দুই বাজার। ইবার ধারণা কিতা? কত শতাংশ মানষে কুরবানি দিবা? এবার কে তো 70-75% মানষে দিবা। টার্গেট আছে। টার্গেট আছে। বা আশপাশর যেরা আছে, যেরা তিনটা দের এরা দুইটা দিব, যেরা দুইটা দের এরা একটা দিব। অলাউ দিব। জি। আমরাও কত বছর দিতা দুইটা, এবার তারা সিলেক্ট করতে দিব একটা। একটা কমি গেছে। জি, একটা কমি। কারণ ও মহামারীর লাগি হয়তো অনেকে ডরাইরাও। যাই হোক, ঐতিহ্যবাহী গরু আছে, গরু কম বেশি বড় ছোট সব ধরনর গরু আছে। আপনারা দেখরা, কিন্তু সমস্যা অইলো গরুর দাম তো কম, যেরা বেচরা এরা বেচরা না, আর যেরা কিনরা এরা চাইরা আরো কম অইলে কিনিলিতা। ইটা কত দাম অইছে? সিরাজ ভাই, খুব ভালা লাগের ভাই, শেয়ার করউক্কা, যারা আছইন শেয়ার করউক্কা একটু। জয়নাল খান ভাই, thanks. Almas মিয়া, সাগর ভাই, যাই হোক, আপনারা সবে শেয়ার করউক্কা। ইটার কত দাম, কত চাচা? ইটার পালা গরু নি না লওয়া? লওয়া গরু নি? 45-এ খরেদি মারে না আগেদি মারে? খরেদি মারে। খরেদি মারের নি? 5000 খরেদি মারে। তে তো দেখা যায় হকল বাজারো খালি খরেদি মারে। হ্যাঁ? মানে আগুয়াইবো নি বুঝইন আর বাজার? বুঝলাম না। বাজারো তো মানষে মাল কিনে না, সিট ধরাইয়া। সিট ধরাইয়া, সিটর সমস্যা বেশি। একটা গরু কিনলে তো অন্য বাজারো 500 অইলে 1000 অইলো। হ্যাঁ। গোয়ালা বাজার তো রেখেও পেট। সব সময় উতারা ওলা। ইটা কত বা গরু ভাইসাব? মারি দিব নু? না, মারতো না। মারতো না নি? আর ওটা তো একটা বিশাল না নি? না, হাফ বিশাল। পুরা বিশাল নি? আচ্ছা, আচ্ছা, এটাও দেখা যার পুরা বিশাল। সুন্দর বিশাল। কালার তো মনে হয় লাল না কিতা এটা? কালা নি এটা? ও, ওইগু কালা, আমি আর কই লাল লাল লাগছে। কিতার লাগি লাল দেখাইলো ক্যামেরাত বুঝিয়ার না। কয় মন অইবো এটা? কয় মন অইবো? হ্যাঁ? 5 মন অইযিবো নি? দাঁত কটা? দাঁত ছয়টা নি? বয়স কতদিন অইবো? বয়স মনে হয় 3 বছর। 3 বছর। দাম অইছে নি? কত অইছে দাম? দাম তো এমনে কাস্টমারে কইরা 90, 95, আমার খেয়াল 1 লাখ 25 দাম চাইরাম আমি। 1 লাখ 25 চাইরা, 90, 95 পর্যন্ত দাম অইছে। যাই হোক, গরু সুন্দর আছে অবশ্য, গরু খারাপ নায়। কোন গাঁওর গরু এটা? খাদিপুর বাড়ি। ও, খাদিপুর। যাই হোক, নাজমুল হুদা, আপনার ভাষা বুঝি না, বাংলা ভাষায় বলেন। হ্যাঁ, ভাষা বুঝছেন না আপনি, এটা আমি বুঝছি। আমরা তো সিলেটি ভাষায় কথা বলছি, এই জন্য আপনি বুঝতেছেন না। এটার দাম হচ্ছে 95,000, 1 লক্ষ টাকা হইলে, 1 লক্ষ 25 হাজার ওনার দাম। কম বেশি উনি বিক্রি করবেন, বুঝছেন? ঠিক আছে, লাখর উপরে পাইলে তিনি বেচবেন এটা, এর আগে বেচবেন না, কিন্তু লাখের নিচে এখনো দাম হচ্ছে। গরু মনে হয় একটা নাকিতা। অনেক বড় একটি গরু দেখছি আমরা, এটার পাশে যাচ্ছি, আপনারা আমার সাথে থাকুন। এবং ঐতিহ্যবাহী গোয়ালা বাজারের যে গরুগুলো, গরু বেশি কিন্তু বিক্রেতা বেশি, ক্রেতা কম। ক্রেতা, এই, এই, চুপ। ক্রেতা কম। আমরা এখানে যাচ্ছি একটি গরু দেখানোর জন্য, আপনারা সাথে থাকুন এবং ভিডিওটি শেয়ার করুন। আমরা, ও গরুটা অনেক বড় নাকিতা সবচেয়ে বাজারর? ও, হউ আরোটা আছে না নি? যাই হোক, অনেক বড় একটি গরু আমরা দেখছি, আপনারা সাথে থাকুন। এটার দাম দর আমরা একটু জেনে নেই। চাচা, ভালা নি দেবো? ভালা আছইন নি? আপনার নি গরু? ভাই, কত বড় গরুটা ভাই, আমরা একটু দেখাই, আমরা লন্ডনি অকলরে। জি, জি, দেখো, আরো বড় আছে ভাই, আগামী সপ্তাহে দেখবা। এগু আপনার ফালা গরু নি? ও আছে আরোটা বড়। এগুর বয়স কতদিন ভাই? তার বয়স হইল গিয়া 2 বছর। 2 বছর হইছে মাত্র। এটা কিতা বাংলাদেশি বীজ নি না বাইরের বীজ? বাইরের বীজ। কোন দেশি কয় এটারে? এটা তো England, Malaysia, England. ও, তার বীজ, তাই নি? দাঁত কটা? চাইরটা। চাইরটা। কয় মন হইব এটা? দাম চাইরাম 2.5। এমনি হইছে নি দামও? না, পার্টি নাই তো। পার্টি নাই। এটা 8 মন হইব গরু আনুমানিক, কিন্তু দাম হইল গি, ভাইয়ে চাইরা 2.5 লাখ টাকা দাম। তবে গরুটা খুবই সুন্দর এবং খুবই স্বাস্থ্য বালা গরুর। খুবই ভালা লাগে গরুটা দেখতে। আর 8 মনর গরু তো বহুত বড়, বাজারর লাগি তো আজকে ওটাও বড় না নি? আর হাওটা আপনার নি? দুই জায়গা, ও, হাওটা তো বড়, দুই জায়গা দুইটা রাখলা কেনে? মারা মাইর করে নে। ও, যাই হোক, গোয়ালা বাজারর মাঝে বড় গরু হইল গি আজকের গরু, ওগুলাও গরু, ও দুই তিনটা গরু আছে। আপনারা যদি বড় গরু চাইন, আমরা তো গত বছর ইন্ডিয়ান গরু পাইছি মোটা মোটা উঁচা উঁচা, হ্যাঁ? আরো আছে আপনার 10 মনালা আছে, আরো আপনার নি? বাড়ির কাছে। কোন জায়গাত আপনার বাড়ি? 10 মনালা আছে নি? এ তো বিরাট বড়। যাই হোক, তাইলে তো 10 মনালা গরুও ভাইসাবর আছে। আপনারা কিনতে চাইলে ভাইসাবর লগে যোগাযোগ করতে পারবা। কোন গাঁও কইলা? বাউনজল। বাউনগাঁও, বাউনগাঁও। কতখান দূর হইতে গোয়ালা থাকি? 1 কিলো হইব না নি? যাই হোক, আপনারা দেখলা যে 8 মনালা গরু, 10 মনালা গরু আছে। আমরা গরু কিন্তু, এই গরুগুলা কিন্তু দাম অর না, দাম হইছে না আজকে, যেহেতু কাস্টমার নাই, এর লাগি দাম হইছে না। সুহেল আমিন ভাই, ধন্যবাদ। গোয়ালা বাজার। এটা কয় মন হইব ভাই? 6.5 মন। আও গরুটাও খুব সুন্দর এবং 6.5 মন। এগুর দাম কত মনে হয়? 2 লাখ চাইরা আপনে? তে? 1 লাখ 80। যাই হোক, 1 লাখ 80 চাইরা ভাইয়ে দাম। এবার ভাই কিতা বুঝইন, গরু বেচতা পারবা নি? আপনার যে বড় বড় গরু বা 10 মনালা গরু, আশা আছে নি যে ইলা গরু কুরবানি দিব নি মানষে? ইনশাআল্লাহ। আশা আছে না নি? না দিলে আর কিতা করবা, ফালবা সামনে বছর। আরো বড় হইল। ও, জবো করলে তো উঠি যায় না নি? ঠিক আছে, এটা জবো করিয়া বেচা যায়। যাই হোক, আমরা চেষ্টা কররাম আপনারার গোয়ালা বাজারর বিষয়ে তুলিয়া ধরার লাগি। আমরা অন্য যে বড় গরু আছে, আমরা ও গরুও দেখাই আপনারারে। লগে থাকউক্কা। এই যে গরুগুলা আপনারা দেখউক্কা, আপনারা দেখানির চেষ্টা করি আপনারারে, আপনারা লগে থাকবা। এই যে গরু, এখানে একটা বড় গরু আছে। বিশাল গরু আছে বাজারো, অনেক বড় বড় সত্য। জানো নি? বড় বাজার। ও দেখউক্কা, ইটাও অনেক বড় গরু, অনেক লম্বা এবং অনেক বড় গরু। ইয়া, এটা তো আরো বড় না কিতা? এটা কয় মন অইবো? 8 মন অইবো না নি? দামও অইছে নি? দামও অইছে। কত অইছে দাম? 1 লাখ 30 পর্যন্ত দাম অইছে। আর আপনারা বেচতা কত? বেচার তো খেয়াল মনে করলে 2.5 লাখ টাকা। 2.5 লাখ টাকা। এখন মনে হয় হিলা বড় কাস্টমার এখনো হিলা আইছইন না। আশাবাদী আছইন নি কাস্টমার নিয়া? জি, আশা আছে আমরার। বালা গরু বেচতা পারবা বালা দামে। গরু আরো আছে তো মনে হয়। কাস্টমারও আছইন, দাম দর কররা, দেখরা। আচ্ছা। টাইম আছে তো। খাইছে না, কম খাইছে, এর লাগি পেট খালি লাগে। পেট খালি লাগে। আগু 8 মন অইবো নি না বেশি অইবো? এগু 9 মন অইবো। ওইটা আরো বড়। জি। ও, এগু তো গরু তো অনেক লম্বা গরু এবং বড় গরু। যাই হোক, আপনারা গোয়ালা বাজারর সবচেয়ে আজকের লাগি বড় গরু যেগুলা আমরা অগুন দেখাইলাম। আর ভাইসাবর বাড়িও কান্দাত, আপনারা চাইলে ভাইসাবর লগেও যোগাযোগ করিয়া নিতা পারবা। ভাইসাবর কুনু মোবাইল নম্বর আছে নি? আছে। কউক্কা চাই নম্বরটা। 01718047004। আবার কউক্কা। 01718047004। যাই হোক, আমরা শুনলাম ভাইসাবর যে মুখ থাকি নাম্বারটা। আপনারা যদি বড় গরু কিনতা চাইন, 10 মনালা গরুও ভাইসাবর বাড়িত আছে, আগে কইছইন। তবে বাজারো সবচেয়ে বড় গরু ওগুলা আমরা আজকে দেখানির চেষ্টা করলাম। আশা করি আপনারা যারা আছইন, যদি বড় গরু কিনতা চাইন, প্রবাসী ভাই বন্ধু অকল, জি, পেট্রোল পাম্পর লাগা? কোন petrol pump? Supreme. এই মতিন ভাইর পেট্রোল পাম্পর লগে লাগা বাড়ি, আপনারা অবশ্যই যোগাযোগ করতা পারবা। আমরা গোয়ালাবাজারর যে দৃশ্যটা আপনারারে দিছি আজকে, আশা করি আপনারা আনন্দিত। এবং গরুর বাজার একবারে ডাউন, গরু বিকের না, দাম কমর। আর বিক্রেতা যারা, তারাও কিন্তু খুব, দাম অইছে নি? কত অইছে? 45 বেচতায় নি? বেচতায় কত? 45 দাম অইছে। ইটা 45 তো বেচিলতা আছলে। 50, 45 অইলে তো বেচিলতা এবার। না বা, কোনো অবস্থা নেই। এইগু আর কমন অইবো। 45 অইলে তো বেচার কথা এইগু। হ্যাঁ? বাদে রে ভাই কান্দিবায় তুমি। শিওর কান্দিবায় তুমি। হয়। সবর করো, কান্দিবায়, কেউ কান্দিবা বাদে আর কেউ হাসবা। আর যেরা কেউ কেউ আছইন অখন গরু কিনরা না, দাম বাড়ি গেলে ঘুমো বইবানি উঠবো এরার। কেনে কিনলাম না, অত অস্তা আছিল গরু। যে গরু অখন 80,000 নি। যাই হোক, খবর আর কি, তুমি বইছো না, গরু বেচিছো নি রে? হ্যাঁ? গরু নাই নি? গরু কার ইগুন? ও মালিক, দামও মন নি? কম না বেশি অর? বেশি অর নি? বেচো না, না বেশি অর তে? হ্যাঁ? হ্যাঁ? আচ্ছা নি, আরো বেশি চাইরায় নি? যাই হোক, আমরা একদম শর্টে বাজারটা দেখাইয়া শেষ করিলাম। আশা করি আপনারা যারা আছইন, তারা ঐতিহ্যবাহী গোয়ালা বাজার আমরা দেখানির চেষ্টা করছি। আমরা চেষ্টা করি আপনারারে এই ধরনর সময় উপযোগী ভিডিও দেওয়ার লাগি। সিলেটর ম্যাগাজিন টিভিতে আমরা, ইনশাআল্লাহ দেউকা গরু, সুন্দর সুন্দর গরু আছে, আপনারা চাইলে কিনতা পারইন, অনেক সুন্দর সুন্দর গরু। ও চাচা ভাই, আরো দামও অইছে নি গরু? খরেদি মারে না উফরেদি মারে? উফরেদি মারে। তে এগু বেচো না কেনে উফরেদি মারে দে? কম উফরেদি মারে। তে দাম কম অখন গরু, না নি? হ্যাঁ? দাম আছে তো বিকে না কেনে গরু, বেচিছো কটা? কাস্টমার কম নি? তাই জোর দেখি, সব ডেকা নি? ডেকি গরু বিকে না নি? ডেকি গরু মিলে না নি? কেনে? কিতা কুরবানি অয় না নি? ইবার কুরবানি কিলা অইবো কও চাই? ভালা অইবো না নি? খসরা গরু কুনটা ইনো মাঝে? অগু খসরা নি? খসরা, খসরা গরু মিলে না নি? না বা কাইল না কিতা একটা দেখলাম আমি। মাগরা রঙে আছে, এবারে নেড়া রঙে আছে। খসরা গরু নাই। না ভাই, ইতা কিতা গরু? আমি তো খসরা গরু মিলে, চাচা, খসরা গরু মিলে না নি? মিলে দেখছো? অনো খসরা আছে না নি? খসরা গরু। দাম অইছে নি ইটা? 60,000 টেকা দি। বেটা লইতো কিলা? হ্যাঁ? গরু তো বাড়াতো আর না, কিন্তু কাস্টমার তো কম। বাড়বো নি? বুঝছি, তে তো লাস্ট টাইমে শর্ট অইবো, বাম্পার শর্ট। ইবার বাম্পার শর্টর আশায় বইতাছো। এখন যদি আরো লামি যায় দাম, বাদে কিতা করবায়? বেচতায় না নি? রাখবায় কোনা, চুরে নিবো কিনু। ঠিক আছে, কাস্টমারও নাই। আইবো নি? চুরর ডর, চুর আছে নি দেশো? কোনানো চুর আছে? ই কিতা বাবা? হাছা লইয়া গেলে? ওলা অবস্থা নি? আপনার বাড়ি কোন, জগন্নাথপুর নি? রসুলগঞ্জ বাজার কি বারে? শুক্রবারে। আর কি বারে? আর সোমবারে হয়। সোমবারে বড় বাজার হয় নি? এই সোমবারে বড় অইতো নায় নি? কাইল সোমবার না নি? যাই হোক, শুক্র এবং সোম আমরা, যাই হোক, একদম শর্টে আমরা শেষ করি দিলাম। অনেক গরু আছে, অনেক মানুষ আছইন, কিন্তু কিনরা কম, গরু বেচা কিনাও কম। জানা নি? গরুর বাজার একবারে হস্তা। দাম কম গরুর। দাম কম নি? হ্যাঁ, আপনারা দেখছেন যে এখানে আমরা আছি, ও তিনটা নি? এরা না মানুষ দেখি। ও তিনটা নি? না, না, বেড়া লাগাই দিয়ে, আমারে বেড়া লাগাই আমার ভাই বাদে। কোন চাইরটা? আচ্ছা, ফ্রি দুইটা। এই তিনটা দাম অইছে নি? কত অইছে এখানো নি? কত দাম অইছে? 320। 3,20,000। 3,20,000 অইলে কত করি পড়ে দে? 80,000 টেকা করি পড়ি যায় নি? তো বেচলা না কেনে? দাম উঠে আরো বেশি, কত করি বেচতা ইটা? 95 করি। তে তো বহুত নিচে আছে, তে 95 করি বিকবো নি গুন? ওজন আছে নি? বাজার অইবো নি এবার গরম বাজার? ইনশাল্লাহ, আমরা তো ওই আশায় আছি। বাজার নু লামি গেছে, এখন হুনি পাইকার অকলে কান্দিরা। অনো হুনলাম আমরা এখনো। এখনো 27 দিন বাকি আছে না? 27 দিন? 17 দিন বাকি আছে। 27 দিন বাদে বাকি আছে কইয়া বাদে দুম কান্দন কান্দিবা, বাদে দেখবা ঈদ অই গেছে কইতা পাররা না। বাজারর টিস্যু অস্ত অই যিবো, আমরা মুখ টুকু খালি। হ্যাঁ, ঘুমো থাকবা 27 দিনর আশায়, বাদে দেখবা ঈদ উদ করিয়া শেষ, তুমি ঘুম থাকি উঠিয়া দেখবা কুনটাও নাই আর। ইটা কত বা? দাম অইছে নি? কত অইছে? 62। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারার চেষ্টা করছি দেখানির লাগি সিলেটর গোয়ালা বাজারর।